이제 5번째예요. 카이저 택배가 지금 카이저가 보내준 5번째 택배입니다. 이제 유충들을 좀 보내줬다 해서 냉큼 받았죠. 근데 제가 지금 6동 1300을 6동 1003호라고 되는데 자시세가 이제 같은 단지로 504동 1100호로 이사를 갔어요. 그래서 지금 옛날에 살았던 옆 단지 경비실 가서 택배 받아온 길입니다. 지금 택배 상자가 아주 신나게 다 뭉그러져서 또 이거 또 택배도 선불로 해가지고 제가 또 착불이 이렇게 돈을 낼 필요가 없네요. 나중에 또 제가 선불로 해서 줘야죠. 선물을 또 얘네를 우화시켜서 보내든가 아니면은 제가 또 단지 애들이나 그런 애들을 예사나 그런 애들 보내주면 좋을 것 같긴 한데, 또 아까 학교 끝나고 이제 동네 롯데마트 대형마트 앞에서 이제 옆 학교 다니는 고갱이가 또 옆 학교예요. 고갱이가 옆 학교에서 이제 고갱이한테도 이제 단치 유충이랑 좀 받고, 단치 유충이랑 애사 성충 좀 받았어요. 성충 또한 애사 페어 한 페어. 이렇게 안 뜯겨지냐. 용 시험 기간인데 이러고 있지. 옹기 축제. 너 어디 축제 갔었니? 카이저야? 여기는 야, 클캐로 보내줬네? 이거 좀 당황스러운데? 야, 나 클캐 중대짜리 사이즈 하나 필요했는데 고맙다. 야, 근데 이거 장수풍뎅이 같다? 그 애들은? 이건 뭐니? 건우야, 이거 라벨링은 해줘야 될 것 같은데? 뭔지 모르는 건우 집도 지금, 카이저 집도 지금 토퍼파리가 많은 집이라 쫄리네요. 조금 무섭네요. 이제 이거는 물어보도록 하고, 요거가 이제 반찬통 같은데, 여기 이제 뭐가 있는지 볼까요? 톱사슴벌레 수컷 58mm B급. 턱이 약간 부러졌어요. 관리가 힘들어요. 수컷 58mm라네요? 58mm B급이면 턱이 부러졌다는 거니까는, 오야, 와우. 톱사 50mm 넘는 건 제가 또 사육하는 거면서 처음인 것 같은데, 그렇네요. 한쪽 턱이 여기 깨졌네요. 이쪽이. 이쪽으로 봐주시면 될 것 같아요. 이쪽에 턱이 깨졌어요. 지금 아마 산란하면서 깨진 것 같은데, 이쪽은 잘 돼 있고, 이제 나중에 너는 집에 있는 암컷이랑 한번 산란을 받아보자. 수컷은 하나 더 있겠는데 걔를 어떻게 해야 될지. 자, 58mm 톱사 수컷입니다. 굉장히 멋있죠? 이제 초점아, 그렇지, 초점아. 아무튼 58mm에 이제 중대형의 톱사. 어우, 무는 것 봐. 성질 봐. 물게 놀고 있어. 형님 좀 이따가 세팅해 줄게. 밑에 또 다른 통. 이거는 어이구, 이거 좀 통 좋아 보인다. 조금 탄탄한데? 여긴 또 뭐가 있니? 톱사유충은 15도, 장수는 30마리 보내준다는 것 같았는데, 시험기간이라 톡을 내용을 잘 못 읽어서 봅시다. 어우 씨, 톡박 터졌다. 깨졌다. 터졌다. 뭐 있다는 거지? 뭘 넣어놨니? 유충 넣어놨나? 내가 이거 본다고 나올 수 있는 것도 아닌 것 같고. 톱사가 이제 일부밖에 부활 안 했대요. 부활을 애들 잘 안 했대서 뭘 넣었다는 거지? 이것도 라벨링 안 돼 있다니까는 물어봐야겠네요. 뒤집어야 될 것 같은데, 얘네가 톱사네요. 유충들이 다 이제 있는데, 이제 이쪽 보면은 요런데 유충들이 있는 거 보니까는 이게 톱사 같아요. 얘는 톱사들은 좀 합사해놨다가 나중에 프링컵에다 키우고 한 5마리, 4마리, 5마리 정도만 키우고 10마리 정도는 분양을 하거나 아니면은 이제 또 지인한테 받은 거지만 지인도 주고 이제 이벤트도 하고 그렇죠. 아무래도 톱사는 이제 또 카이저가 보내준 거니까는, 건호가 보내주는 팔기는 좀 솔직히 미안하고요. 그래서 이제 이벤트로 쓰거나 아니면 제가 또 좋은데 또 쓰도록 할게요. 여러분들한테도 드릴 수 있는 거죠, 이벤트로. 이거는 이제 그렇게 중대인데, 너무 큰데요? 이거 포장을 너무 잘해놔서 통째로 빼볼게요.
이거 이제 옆으로 돌려서 네. 됐다. 제가 보기엔 여기 장수 있을 것 같거든요? 그쵸? 네. 통이 좀 더워지겠는데 장수가 있을 거예요. 네, 장수가 있네요. 네, 장수 있어요. 바닥면에 보면은 장수유층이 대략 15도는 넘어 보이고, 와우. 봐, 쏠린 것 봐. 살짝 프레스 좀 해줄게, 내가 여기서 바로. 너네가 톱밥을 흔들리지 않고 잘 볼게. 형이 프레스 해줄게. 이거 사슴 믹스나 공과 영양 바로 톱밥 같다? 공카고 톱밥 같은데 써봐서 알아서 톱밥 같아요. 공카 믹스의 톱밥. 야! 야, 여기서 안 다쳐. 옌병. 썩을 놈. 으아! 되게 딱딱하네. 씨. 안 다친다. 아! 됐다. 으야. 박스는 뽁뽁이 빼고 버리고 뽁뽁이도 제가 써야죠. 그러면은 오늘 받은 거는 이제 클린 케이스 중형? 중형 같다. 대형 아니고 중형에 담긴 이제 장수풍뎅이 유충들이랑 여기 알 수 없는 거 뭔지 모르겠고 여기도 톱사 같죠? 네, 저는 톱사 있을 거라 믿어요. 넙사는 아니길 바라고. 넙사는 지금 저도 관리가 잘 되는 편 아니라서 이제 여기 멋있는 또 보고 싶어지네. 이쪽에 이제 톱사 58mm 수컷. 야, 넌 그냥 페어링 하지 말고 살짝 너 하이브리드 같다? 그렇지, 너 하이브리드 같아. 어둠과 붉음이 섞이는 게 눈에 띄게 보인다. 그래, 거기 있고. 자, 그리고 여기 톱사 요충들 해서 오늘 이렇게 택배 간단하게 받았습니다. 저는 건우한테 또 뭘 줄지가 생각이 깊어지네요. 자, 그럼 오늘 영상 여기까지도 하도록 하겠습니다. 오늘 영상 여기까지. 슝.